ఇంక రోజు డేట్ అయితే 6వ తేదీ ఏప్రిల్ నెల 2023 గురువారం. ఇంక రోజు ములకలచెరువు మార్కెట్లో టొమాటో రేట్లు ఏ విధంగా పాడుతున్నాయి మనం ఈ వీడియోలో తెలుసుకుందాము. మన ములకలచెరువు మార్కెట్ అయితే కేవలం 25 కిలోల బాక్సులు మాత్రమే ఉంటాయి. మనకి ఇది ఈవినింగ్ మార్కెట్ కాబట్టి, అంటే సాయంత్రం మార్కెట్ కాబట్టి మన దిగుమతి మనకు 6-7 అయినా దిగుమతి అనేది వస్తూనే ఉంటుంది. దిగుమతిని వచ్చేదాన్ని బట్టి మనకి యాక్షన్ అనేది స్టార్ట్ చేస్తూ ఉంటారు. దిగుమతి నిన్నపై స్వల్పంగా అయితే తగ్గింది. ఇంకా ధరల విషయానికి వస్తే మనకి ఇప్పటివరకు అయితే థర్డ్ రకం క్వాలిటీ 30 రూపాయలు ఇంకా ప్రారంభమై 60 రూపాయల వరకు అయితే థర్డ్ రకం క్వాలిటీ ధరలు అయితే పలకడం జరిగింది. ఇంకేనా ములకలచెరువు మార్కెట్లో ఈ సెకండ్ రకం క్వాలిటీ విషయానికి వస్తే కొంచెం క్వాలిటీ ఉండే కాయలు 60 రూపాయలు ఇంకా ప్రారంభమై 80, 90, 100, 110 రూపాయల వరకు అయితే ఈ సెకండ్ రకం క్వాలిటీ ధరలు అయితే వెళ్ళాయి. 60 రూపాయలు ఇంకా ప్రారంభమై 110 రూపాయల వరకు అయితే ఈ సెకండ్ రకం క్వాలిటీ ధరలు అయితే వెళ్ళాయి. ఇక్కడ ములకలచెరువు మార్కెట్లో ఇప్పటి వరకు యాక్షన్ ప్రకారం ఫస్ట్ రకం క్వాలిటీ అండ్ టాప్ అండ్ టాప్ తీసుకునేది మన టాప్ అండ్ టాప్ క్వాలిటీలు మాత్రం 110 రూపాయలు ఇంకా ప్రారంభమై 130, 140 రూపాయల వరకు అయితే ములకలచెరువు మార్కెట్ టాప్ ఎత్తడం జరిగింది. 110 రూపాయలు ఇంకా ప్రారంభమై 140 రూపాయల వరకు అయితే ములకలచెరువు మార్కెట్ టాప్ ఎత్తడం జరిగింది. 110 రూపీస్ టు 140 రూపీస్ వరకు అయితే టాప్ ఎత్తడం జరిగింది. మనకి యాక్షన్ అయితే ఇంకా జరుగుతూనే ఉంది. ఇంకా ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. అలానే మన ఛానల్ ఇంకా ఎవరితో సబ్స్క్రైబ్ చేసుకోలేదో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.